హలో, నేను సిఎస్ రావు. ఆంధ్రప్రదేశ్లో జరిగినటువంటి ఒక సంఘటన చూసిన తర్వాత ఖచ్చితంగా దీని మీద విశ్లేషణ ఇవ్వాలని చెప్పేసి నేను నిర్ణయించుకున్నాను. అసలు ఆంధ్రప్రదేశ్ పరిస్థితి ఎలా ఉంది, ఆంధ్రప్రదేశ్లో నిజంగానే శాంతి భద్రతల ప్రాబ్లం ఉందా అనే దాని మీద ఒక క్లారిటీ ఇచ్చేలా ఆ సంఘటన నాకు కనిపించింది. అందుకే అక్కడ జరిగినటువంటి సంఘటన విశ్లేషణతో పాటు అక్కడ జరిగినటువంటి సంఘటనకు సంబంధించినటువంటి విజువల్ను కూడా మీ ముందు ఉంచేటువంటి ప్రయత్నం చేస్తా. వాస్తవంగా శ్రీకాకుళం నుంచి కుప్పం వరకు కొంతమంది తెలుగుదేశం పార్టీ అభిమానులు చంద్రబాబు నాయుడిని రాజమండ్రి సెంట్రల్ జైలుకి రిమాండ్కు పంపించిన దానికి నిరసనగా ఒక ర్యాలీ చేసుకుంటూ వెళ్ళారు. ఇది గాంధీ మార్గం ద్వారా చేస్తున్నటువంటి ఒక ర్యాలీ. కొంతమంది అభిమానులు సైకిళ్ళ మీద శ్రీకాకుళం నుంచి కుప్పం వరకు ఆ సైకిల్ యాత్ర చేస్తూ వెళ్ళారు. వెళ్తూ మార్గ మధ్యంలో పెద్దిరెడ్డి, మంత్రి పెద్దిరెడ్డికి సంబంధించినటువంటి నియోజకవర్గం పొంగనూరు, ఆ పొంగనూరుకి ఎంట్రీ అయ్యారు. పొంగనూరుకి ఎంట్రీ అయిన తర్వాత ఏం జరిగింది అనేది నేను చెప్పడం కన్నా ఈ విజువల్ చూస్తే మీకు క్లారిటీగా అర్థమవుతుంది. అప్పుడు మీరే ఒక నిర్ణయానికి రావచ్చు ఆంధ్రప్రదేశ్లో పరిస్థితి ఏ విధంగా ఉంది అనే దాని మీద. చూడొచ్చు. సో ఇది ఆంధ్రప్రదేశ్లో ఉన్నటువంటి సిట్యుయేషన్. చంద్రబాబు నాయుడు రాజమండ్రి సెంట్రల్ జైల్లో ఉన్నారు, ఆయన రిమాండ్ మీద ఉన్నారు. ఆయనకి మద్దతుగా ఆయన అరెస్ట్ కావడాన్ని నిరసిస్తూ తెలుగుదేశం పార్టీకి సంబంధించినటువంటి కార్యకర్తలు శ్రీకాకుళం నుంచి బయలుదేరి సైకిల్ మీద ఎల్లో డ్రెస్ వేసుకొని తెలుగుదేశం పార్టీ జెండాలతోటి నిరసన వ్యక్తం చేస్తూ వెళ్తూ ఉన్నారు. పొంగనూరు కాన్స్టిట్యున్సీకి ఎంటర్ అయిన తర్వాత పొంగనూరు కాన్స్టిట్యున్సీలో అక్కడ ఎదురైనటువంటి సంఘటన ఇది. సో ఇక్కడ ఎవరో తెలుగుదేశం పార్టీ కార్యకర్తలు ఎవరు కూడా ఇక్కడ ఉండడానికి లేదు. తెలుగుదేశం పార్టీ జెండాలు కానీ తెలుగుదేశం పార్టీ చొక్కాలు కానీ వేసుకోవడానికి లేదు, అసలు పసుపు కలరే కనిపించడానికి లేదు అనేది ఈ కనిపిస్తున్నటువంటి వ్యక్తి యొక్క అభిప్రాయం. ఆయన చేస్తున్నటువంటి దౌర్జన్యాన్ని చూసిన తర్వాత ఆంధ్రప్రదేశ్లో ఏ విధంగా పరిపాలన ఉంది అనే దాని మీద మనం ఒక ఒపీనియన్కు రావచ్చు. ఇది బయటకు వచ్చినటువంటి సంఘటన. బయటకు రానటువంటి సంఘటనలు అనేకం ఉన్నాయని చెప్పి ఆంధ్రప్రదేశ్లో ఉండేటువంటి సామాన్యులు చాలా సందర్భాల్లో ప్రైవేట్ సంభాషణలో మాట్లాడుకుంటున్నారు. అక్కడ ఉన్నటువంటి పరిస్థితి ఏంటంటే నోరు విప్పి స్వేచ్ఛగా మాట్లాడేటువంటి అది కూడా లేదు అనేటువంటి అభిప్రాయాన్ని వ్యక్తం చేస్తున్నటువంటి వాళ్ళు అనేక మంది ఉన్నారు. వాలంటీర్ల ద్వారా
ఎవరెవరు పార్టీకి వ్యతిరేకం, వైఎస్ఆర్ కాంగ్రెస్ పార్టీకి ఎవరెవరు అనుకూలం అనేది తెలుసుకొని వాళ్ళ మీద రకరకాల ఇబ్బందులు పెడుతున్నారు అనేది ఇప్పటి వరకు వినిపించినటువంటి కొన్ని విమర్శలు లేదంటే ఆరోపణలు. కానీ ప్రత్యక్షంగా కనిపిస్తున్నటువంటి ఈ దృశ్యాన్ని చూసిన తర్వాత ఎవరైనా సరే కాదనగలరా? తెలుగుదేశం పార్టీ క్యాడర్ మీద, తెలుగుదేశం పార్టీ కార్యకర్తల మీద ఏ విధమైనటువంటి దౌర్జన్యం అక్కడ పొంగనూరు కాన్స్టిట్యూన్సీలో నెలకొంది అనేది. ఎంత దౌర్జన్యం చేస్తున్నారంటే, ఉండేది ఆంధ్రప్రదేశ్లో, పొంగనూరులో, భారతదేశంలో ఉన్నాం, లేదా ఇతర ప్రాంతాల్లో లేం మనం. ఉత్తర కొరియాలో, దక్షిణ కొరియాలో ఎక్కడ లేం మనం, పాకిస్తాన్లో లేం, ఆఫ్ఘనిస్తాన్లో లేం. బహుశా అలాంటి సంఘటనలు ఆ దేశాల్లో కూడా జరుగుతాయో లేదో తెలియదు. కానీ ఆంధ్రప్రదేశ్లో మాత్రం ఇలాంటి దృశ్యాలు శ్రీకాకుళం నుంచి అభిమానులు వెళ్తూ ఉంటే దౌర్జన్యం చేసి నడి రోడ్లో వాళ్ళ బట్టలు విప్పేసి తెలుగుదేశం పార్టీ జెండాలను లోపల పెట్టించి పంపించినటువంటి మంత్రి పెద్దిరెడ్డి అభిమాని అంట, పెద్దిరెడ్డి దగ్గర ఉన్నటువంటి అనుచరుడు అంట. ఆయన పేరేదో నాకు కూడా తెలియదు. మరి ఇలాంటి దౌర్జన్యం చేస్తుంటే అక్కడ ఉన్నటువంటి పోలీసులు ఏం చేస్తున్నారు అనేటువంటి ప్రశ్న ఉత్పన్నమవుతుంది. ఇప్పటి వరకు నాకు తెలిసినంత వరకు ఈయన మీద ఒక కేసు కూడా బుక్ అయినట్లేదు. ఈ సంఘటనను బేస్ చేసుకొని బుక్ చేసుకోవడానికి కూడా, కేసు బుక్ చేయడానికి కూడా అక్కడ ఉండేటువంటి పోలీసులు ధైర్యం చేస్తారో లేదో కూడా అర్థం కాదు. మంత్రి పెద్దిరెడ్డి రాబోయేటువంటి రోజుల్లో కుప్పంలో చంద్రబాబు నాయుడును ఓడిస్తానని చెప్పి ఒక సవాల్ చేశారు. మంత్రి పెద్దిరెడ్డికి అలాగే చంద్రబాబు నాయుడు ఇద్దరు కూడా కాలేజీ మేట్స్. వాళ్ళు కాలేజీ రాజకీయాల నుంచి వాళ్ళు విద్యార్థి రాజకీయాలను చేస్తూ ఎదిగారు. చంద్రబాబు నాయుడు ఎన్టీ రామారావు కుమార్తె భువనేశ్వర్ని పెళ్లి చేసుకున్న తర్వాత ఆయన రాజకీయంగా ఎదుగుతూ ముఖ్యమంత్రి అయ్యారు. అప్పటి నుంచి కూడా పెద్దిరెడ్డి రాజకీయంగా గ్రాఫ్ పడిపోయింది. రాజశేఖర రెడ్డి ఎప్పుడైతే అధికారంలోకి వచ్చారో 2004లో ముఖ్యమంత్రి అయ్యారో అప్పుడు కూడా ఆయన ఈ విధంగా చెలరేగిపోలేదు అనేది స్థానికులు చెప్తూ ఉంటారు. జగన్మోహన్ రెడ్డి ఎప్పుడైతే ముఖ్యమంత్రి అయ్యారో అప్పటి నుంచి పెద్దిరెడ్డి నిజ స్వరూపం బయటపడింది. సో పెద్దిరెడ్డి ఇప్పుడు చంద్రబాబు నాయుడు ఓడించడమే ధ్యేయంగా పనిచేస్తూ ఇలాంటి అరాచకాలు సృష్టిస్తున్నారు ఆయన అనేటువంటి ఆరోపణలు, అలాంటి విమర్శలను ఆయన ఎదుర్కొంటూ ఉన్నారు. గతంలో కూడా చంద్రబాబు నాయుడు ప్రచారానికి వెళ్ళిన సందర్భంగా కుప్పానికి కూడా చంద్రబాబు నాయుడిని ఎంటర్ కాకుండా ఆయన అనుచరుల ద్వారా అడ్డుకునేటువంటి ప్రయత్నం చేశారు. ఈ మధ్యకాలంలో యువకాలం సందర్భంగా వెళ్ళినప్పుడు కూడా రాళ్ళు, కోడిగుడ్లతోటి దాడులు చేయించేటువంటి ప్రయత్నం చేశారనేటువంటి ఆరోపణలు ఆయన మీద ఉన్నాయి. ప్రజాస్వామ్యయుతంగా రాజకీయాలు చేయడం వేరు, దౌర్జన్యంతో ఇలాంటి దమనకాండలతోటి రాజకీయాలు కనుక చేయదలుచుకుంటే రాష్ట్రం ఏమైపోతుంది అనేటువంటి ఒక ప్రశ్న ఇప్పుడు సామాన్య పౌరుల్లో రేకెత్తడం అనేది సహజం. ఈ విజువల్ చూసిన తర్వాత, అక్కడ జరిగినటువంటి సంఘటన చూసిన తర్వాత ఆంధ్రప్రదేశ్లో జరుగుతున్నటువంటి పరిణామాలను ఇప్పటివరకు తెలుగుదేశం పార్టీ వాళ్ళు వివరిస్తూ, ఆరోపణలు చేస్తూ, విమర్శిస్తూ వస్తున్నా కానీ చాలామంది పెద్దగా సీరియస్గా తీసుకోలేదు. కానీ ఇలాంటి సంఘటన చూసిన తర్వాత ప్రత్యక్షంగా వాళ్ళు చేస్తున్నటువంటి ఆరోపణలు, విమర్శలు ఖచ్చితంగా నిజమేనేమో అనేటువంటి అభిప్రాయం కలిగేటువంటి పరిస్థితి ఉంది. సో ఇక్కడ భారతదేశంలో ఉండి, ఆంధ్రప్రదేశ్లో ఉండి, అక్కడ చిత్తూరు జిల్లాలో ఇలాంటి సంఘటన జరిగింది అని అంటే దీనికి బాధ్యులు ఎవరు? దీన్ని ఎవరు టేకప్ చేయాలి? దీనికి ఎవరు పరిష్కారం చూపాలి? ఇలాంటి సంఘటనలు కనుక రాబోయేటువంటి రోజుల్లో వస్తే కనుక అప్పుడు అసలు ఎలక్షన్ సందర్భంగా ఎలాంటి పరిణామాలు చోటు చేసుకుంటాయి అనేది ఒకసారి ఊహించుకోవచ్చు. అందుకే పదే తెలుగుదేశం పార్టీ కానీ విపక్షాలు కానీ మొదటి నుంచి చెప్తూ ఉన్నారు, బాబు ఆంధ్రప్రదేశ్ భారత రాజ్యాంగం ప్రకారం నడవాలి, అదర్వైజ్ రాజారెడ్డి రాజ్యాంగం నడవదు అనేటువంటి విషయాన్ని విపక్షాలు చెప్తూ ఉన్నప్పుడు చాలామంది ఏంటి రాజారెడ్డి రాజ్యాంగం అంబేద్కర్ రాజ్యాంగంగా ఉంది అనేటువంటి అభిప్రాయాన్ని వ్యక్తం చేశారు. ఈ సంఘటన చూసిన తర్వాత ఆంధ్రప్రదేశ్లో నడుస్తుంది ఏ రాజ్యాంగం అనేది చూసిన వాళ్ళు నిర్ణయించుకోవచ్చు, నేను చెప్పవసరం లేదు. సో రాబోయేటువంటి రోజుల్లో కనుక ఇలాంటి వాళ్ళని కంట్రోల్ చేయకపోతే ఎంత దౌర్జన్యం చేస్తున్నాడు, నడి రోడ్డులో పట్టపగలు వెళ్తున్నటువంటి వాళ్ళని, గాంధీ మార్గంలో నిరసన తెలియజేస్తున్నటువంటి వాళ్ళని, గాంధీ మార్గంలో చంద్రబాబు నాయుడికి మద్దతు పలుకుతున్నటువంటి వాళ్ళని ఏ విధంగా అడ్డుకొని దౌర్జన్యం చేస్తున్నారో మనం చూడొచ్చు. సో ఇవాళ ఈ దౌర్జన్యం తెలుగుదేశం పార్టీ వాళ్ళ మీద కావచ్చు, మరోసారి ప్రజా సంఘాల మీద కావచ్చు, లేదా ప్రజా సమస్యల మీద పోరాడేటువంటి వాళ్ళ మీద కావచ్చు, లేదా వివిధ పిల్లర్స్ కింద ఉన్నటువంటి 4 పిల్లర్స్ సమాజం ఉంది, ఎగ్జిక్యూటివ్స్, అలాగే లెజిస్లేషన్, అలాగే న్యాయ వ్యవస్థ, మీడియా. ఈ 4 వ్యవస్థల్లో పనిచేసేటువంటి వాళ్ళ మీద కూడా ఇలాంటి పరిస్థితి
వస్తుందేమో అనేటువంటి అనుమానం కలగక మానదు. సో అందుకే ఈ సంఘటన మీద మరి ఆ జిల్లా యంత్రాంగం ఏ విధమైనటువంటి చర్య తీసుకుంటుందనేది మనందరూ కూడా వేచి చూడాలి. మరోసారి ఆయన దౌర్జన్యం చూద్దాం. యాక్చువల్గా మేము ఆయన దౌర్జన్యం ఏ విధంగా ఉందనేది కంప్లీట్గా చూపిద్దాం అని చెప్పి అనుకున్నాం. కానీ ఆ మాటలు వినటానికి కూడా కర్ణ కఠోరంగా ఉన్నాయి. అందుకే బీఫ్ చేయడం జరిగింది. ఆ బీఫ్ చేసినటువంటి ప్రతి బిట్లో కూడా అన్పార్లమెంటరీ వర్డ్స్, బూతు పురాణం మొత్తం ఉంది అక్కడ. సో ఆ బూతు విన్నటువంటి వాళ్ళు ఎవరు సహజంగా జీర్ణించుకోలేరు, తిరగబడతారు. కానీ అక్కడ వాళ్ళ దౌర్జన్యం చూసి వాళ్ళు భయపడిపోయి వాళ్ళు ఏం చెప్తే అది షర్ట్లు విప్పారు, తెలుగుదేశం పార్టీ జెండాలను బ్యాగులో పెట్టేసుకొని వెళ్ళిపోయారు, భయపించారు, దౌర్జన్యం చేశారు. సో ఇంకో ఆ సంఘటనని మరోసారి చూద్దాం. ఇది సో ఎంత దౌర్జన్యం అంటే, బహుశా ఇలాంటి దౌర్జన్యాలు మనం పాకిస్తాన్లోనో అప్పుడప్పుడు సోషల్ మీడియాలో వస్తుంటాయి. పాకిస్తాన్లో జరిగినటువంటి సంఘటనలు, ఆఫ్ఘనిస్తాన్లో జరిగినటువంటి సంఘటనలు, పాలస్తీనాలో జరిగినటువంటి సంఘటనలు, అలాగే ఉత్తర కొరియాలో జరిగినటువంటి సంఘటనలు, దక్షిణ కొరియాలో జరిగినటువంటి సంఘటనలు, ఉగాండాలో జరిగినటువంటి సంఘటనలు, ఇలాంటివి మనం చూస్తుంటాం. ఆంధ్రప్రదేశ్లో ప్రపంచ ఆధ్యాత్మిక కేంద్రం ఉన్నటువంటి తిరుపతికి సమీపంలో జరిగినటువంటి ఈ సంఘటన. ప్రపంచవ్యాప్తంగా ఉండేటువంటి వాళ్ళు ఆ జిల్లాకు వస్తుంటారు. ఇది చిత్తూరు జిల్లా బే అని చెప్పి ఆయన మాట్లాడుతున్నటువంటి భాష. అంతకు మించి నేను ఆయన ఉపయోగించినటువంటి భాషను ఉపయోగించలేను నేను. కానీ ఆయన ఉపయోగించినటువంటి భాషను మేము బీఫ్ చేసాము. ఆయన ఉపయోగించినటువంటి భాషను కనుక వింటే ఆంధ్రప్రదేశ్ ఏ స్థాయిలో ఉంది, ఆంధ్రప్రదేశ్ లా అండ్ ఆర్డర్ ఎలా ఉంది, ఆంధ్రప్రదేశ్ స్వేచ్ఛ ఎలా ఉంది, ఆంధ్రప్రదేశ్లో పౌర హక్కులు ఏ విధంగా ఉన్నాయి అనే దాని మీద మీరే ఒక నిర్ణయానికి రావచ్చు. సో ఆంధ్రప్రదేశ్ పోలీసులు ఇప్పటికైనా దౌర్జన్యకారుల మీద చర్యలు తీసుకోకపోతే రాబోయేటువంటి రోజుల్లో ప్రజలు తిరగబడతారు. తిరగబడిన తర్వాత అప్పుడు పోలీసులు కూడా ఏం చేయలేనటువంటి పరిస్థితి వస్తుందనేది గత చరిత్రలో చెప్తూ ఉన్నటువంటి పరిస్థితుల్లో ఆంధ్రప్రదేశ్ పోలీసులు స్పందించి దానికి పరిష్కారం ఇస్తారా, లేదంటే అక్కడ ఉండేటువంటి మంత్రి పెద్దిరెడ్డి ఏది చెప్తే అది చేస్తారా? ఈ ఆంధ్రప్రదేశ్ ఇంతే అనేటువంటి ఒపీనియన్ తోటి బాధితులు మళ్ళా శ్రీకాకుళం చేరుకుంటారా అనే దాని మీద మనం వేచి చూడాల్సి ఉంది. సో ఈ విజువల్ చూసిన తర్వాత నాకు కొంత బాధేసింది. ఇలాంటి పరిస్థితి ఆంధ్రప్రదేశ్ అంతటా ఉందా, లేదంటే కేవలం పొంగనూరులో మాత్రం ఉందా? పెద్దిరెడ్డి ఆయన మంత్రి, సీనియర్ పొలిటీషియన్, బహుశా ఆయన ఆధ్వర్యంలో జరిగిందా, ఆయన ప్రమేయం లేకుండా జరిగిందా, ఆయన అనుచరులు ఓవర్ యాక్షన్ చేశారా అనే దాని మీద ఆ పార్టీకి సంబంధించిన వాళ్ళే క్లారిటీ ఇవ్వాలి. సో ఏ పార్టీకి అధికారంలో ఉన్నా ఇలాంటి పరిస్థితిని అయితే భరించలేము కూడా. సో ఇప్పుడు ఆంధ్రప్రదేశ్ ప్రభుత్వం ఇది చూసిన తర్వాత అయినా రెస్పాండ్ అవుతుందని చెప్పి ఎక్స్పెక్ట్ చేద్దాం. సో రెస్పాండ్ కాకపోతే కనుక ఆంధ్రప్రదేశ్లో పరిస్థితులు ఇలానే ఉంటాయేమో అని అందరూ అనుకుంటుంటే మనం కాదనేటువంటి సిచ్యువేషన్. థ్యాంక్ యూ వెరీ మచ్.